감기인 줄 알았는데 알고 보니 독감이었다? 누구나 한 번쯤 겪어봤죠. 기침, 콧물, 몸살이 비슷해서 헷갈리지만 사실 이 둘은 완전히 다른 병입니다. 감기는 200종이 넘는 바이러스 중 하나로 생기는데 그중 약 40%는 리노바이러스가 원인입니다. 주로 환절기, 즉 초가을이나 봄에 잘 생기죠. 코, 목 등 상기도에만 영향을 주는 가벼운 감염이에요. 반면 독감은 인플루엔자 A형이나 B형 바이러스가 일으킵니다. 공기를 통해 아주 쉽게 전파되고 고열, 몸살, 극심한 피로를 일으키는 전신 질환이죠. 심하면 폐렴, 심근염 같은 합병증으로도 이어집니다. 그럼 증상으로 어떻게 구분할까요? 감기는 대체로 콧물, 코막힘, 가벼운 기침이 먼저 나타나고 미열이나 목의 칼칼함이 동반됩니다. 하지만 독감은 갑자기 열이 오르고 오한과 근육통, 심한 피로가 몰려오죠. 보통 하루 만에 몸이 망가지는 느낌이 듭니다. 치료법도 다릅니다. 감기는 특별한 치료제가 없고 충분히 쉬고 물을 많이 마시는 것이 가장 중요합니다. 타이레놀이나 이부프로펜 같은 일반 진통제는 통증과 미열을 완화하는 데 도움을 줍니다. 또 따뜻한 소금물로 가글 하거나 수증기를 흡입하면 코막힘이 좀 나아지죠. 하지만 독감은 다릅니다. 빠르게 항바이러스제, 예를 들어 타미플루를 복용해야 합니다. 증상 시작 후 36시간 안에 먹어야 효과가 있어요. 그 시기를 놓치면 약도 소용없죠. 결론은 간단합니다. 감기는 불편하지만 대개 저절로 낫는 병, 독감은 가볍게 넘기면 위험한 병입니다. 특히 열이 38도 이상 지속되거나 몸살과 피로가 심하면 병원 진단을 꼭 받아야 합니다. 그리고 올해도 어김없이 찾아올 독감 시즌. 다음 편에서는 독감 백신 정말 맞아야 할까? 그 이야기를 이어가 보겠습니다. 약사부였습니다.